మెనీ టైమ్స్ పేరెంట్స్ ఓవర్ ద కౌంటర్ పారాసిటమాల్ తీసుకుంటారు, తప్పేం లేదు. ఓవర్ ద కౌంటర్ మెఫ్తాల్ తీసుకుంటారు, తప్పేం లేదు. ఇంతవరకు తీసుకుంటాం, కాఫ్ కోల్డ్ మెడిసిన్స్ తీసుకుంటారు, తప్పేం లేదు. రీసెంట్‌గా మన గవర్నమెంట్ ఏప్రిల్‌లో కాంబినేషన్ మెడికేషన్స్‌ని బ్యాన్ చేయమంది. కాఫ్ కోల్డ్ మెడిసిన్స్ ఎస్పెషల్లీ ఈ 2 మెడిసిన్స్ క్లోర్ఫెనిరమిన్ మాలియేట్ అండ్ ఫినైలెఫ్రిన్ పారాసిటమాల్‌తో కాంబినేషన్ ఉంటే కూడా బ్యాన్ చేయమంది. బట్ యాంటీబయాటిక్స్ ఓవర్ ద కౌంటర్ తీసుకుంటాం కరెక్ట్ కాదు. చాలా శాతం పిల్లల్లో జలుబు, దగ్గులు, లూజ్ మోషన్స్ 60-70% ఆర్ ఈవెన్ 80% ఆఫ్ ద టైమ్ వైరల్ ఇన్ఫెక్షన్స్ వల్ల వస్తాయి. వైరల్ ఇన్ఫెక్షన్స్ వల్ల వచ్చినప్పుడు అది ఇల్‌నెస్ 3-5 డేస్ ఉంటది. మీరు యాంటీబయాటిక్ యేసుకున్న వల్ల ఆ ఇన్ఫెక్షన్ తొందరగా తగ్గదు. మీరు అన్నెసెసరీగా మీ చైల్డ్‌ని యాంటీబయాటిక్ ఎక్స్‌పోజ్ చేస్తారు. సో, ఓవర్ ద కౌంటర్ యాంటీబయాటిక్ ప్రిస్క్రిప్షన్ ఈస్ నాట్ రికమెండెడ్. ఆల్వేస్ బెటర్ మీ పిల్లలు డాక్టర్‌కి చూయించుకుంటాం. బేబీని ఆర్ బాబుని ఎగ్జామిన్ చేసుకుంటాం. థ్రోట్ ఎలా ఉంది, ఇయర్స్ ఎలా ఉంది, చెస్ట్ ఎలా ఉంది, ఎక్కడ సోర్స్ ఆఫ్ ఇన్ఫెక్షన్ ఉందని దాని ప్రకారం అవసరం ఉంటేనే యాంటీబయాటిక్ వాడటం కరెక్ట్. 62 లక్షల మంది ప్రజల్లో మెడ్ప్లస్ బ్రాండ్ మెడిసిన్స్ కి మారడం వలన 915 కోట్ల రూపాయలు సేవ్ చేసుకున్నారు. అదే మెడిసిన్స్ అదే క్వాలిటీతో 50-80% డిస్కౌంట్లు.